އިދިކޮޅު ފަރާތްތަކުން އެންމެ ބޮޑަށް ކަންބޮޑު މިވަނީ ކައުންސިލްތަކުގެ މި އޮންނަ 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ އެބޭފުޅުންނަށް މަސައްކަތް ކުރަން. ހަގީގަތުގަ ކައުންސިލްތައް ވިޔަސް، ވެރިކަމުގެ ނިޒާމު ވިޔަސް، ކޮންމެ ބަޔަކަށްވެސް ހަގީގަތުގަ މަސައްކަތް މި ކުރެވެނީ 4 އަހަރު. ބާކީ ފަހު އަހަރަކީ ދެން އޮންނަ އިންތިޚާބަކަށް އަނެއް 5 އަހަރަށް ހޮވުމަށްޓަކާ އެބޭފުޅުން އިންތިޚާބީ މަސައްކަތްތަކެއް ކުރާ އަހަރު ފަހު އަހަރަކީ. އެއީ ރާއްޖޭގެ ވެރިކަމުން ވިޔަސް، ކައުންސިލްތައް ވިޔަސް، ޑަބްލިއުޑީސީތައް ވިޔަސް، މި ހުރިހާ ބޭފުޅުންގެ ދެން އެބޭފުޅުން އިތުރަށް އިންތިޚާބުވުމަށްޓަކާ މަސައްކަތް ފަށާ އަހަރު ފަހު އަހަރަކީ. މީ ދިވެހި ރައްޔިތުން ވިސްނަންވީ މައިގަނޑު ޕޮއިންޓަކީ. ހަގީގަތުގަ މި އިސްލާހު ގެނައުމުގެ ސަބަބުން މި ގައުމަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ވާނެ. އެއީ، ހަގީގަތުގަ ކައުންސިލްތަކުގެ ބާރު ކެނޑޭނެ އެއްވެސް ކަމެއް މިޔަކު ނެތް. މީގަ މި ޖުމުލަ ގޮތެއްގަ ބުނެފަ މިހިރީ ރަށްރަށުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް އިނގޭނެ. އަޅުގަނޑު މި ދަންނަވަނީ ހުރިހާ ކައުންސިލްތަކެއްގެ ވާހަކައެއް. އެކަމް ޖުމުލަ ގޮތެއްގަ ވަރަށް ގިނައިން ހިނގަމުން ދާ ކަމެކޭ، ފަހު އަހަރު އެބޭފުޅުން ކުރިއަށް އޮތް އިންތިޚާބު ކާމިޔާބު ކުރުމުގެ ނިޔަތުގަ ކައުންސިލްތަކުން ރަށްރަށުގަ ހުންނަ މުހިއްމު ބިންތަކާ، މި މުވައްޒިފުން ނެގުމާ، އަދި އެބޭފުޅުންގެ އިޚްތިޔާރުގަ ހުންނަ މި ކަންކަމުގެ ތެރެއިން ނާޖާއިޒް ފައިދާ ލިބިގެން އިންތިޚާބު ކާމިޔާބު ކުރުމަށްޓަކާ މިކަންކަން ކުރުން އެއީ. ހަގީގަތުގަ އެކަންކަން މި ހުއްޓުވަނީ. މި އިދިކޮޅު އެމްޑީޕީން ތާއީދު ކުރަން ޖެހޭނެ ކަމެއް. އެބޭފުޅުންނަށް އެނގޭނެ ﷲގެ ރަޙްމަތްފުޅުން މިއަންނަ އަހަރު މިއޮންނަ ލޯކަލް ކައުންސިލް އިންތިޚާބު ޝައްކެއް ނެތް 80% ކާމިޔާބު ކުރާނީ ޕީއެންސީ. އަޅުގަނޑުމެންގެ ކައުންސިލަރުން ތިބޭނެ. އެކަމް އެބޭފުޅުން އަޅުގަނޑުމެން މި ބުނަނީ އަޅުގަނޑުމެން ޕީއެންސީގެ ކައުންސިލަރުން ތިބި ކަމުގަ ވިޔަސް، އެބޭފުޅުން ވެސް ނުވާނޭ، އެބޭފުޅުންގެ 5 އަހަރު ތެރޭގަ 4 އަހަރު ފުރިހަމަ ކޮށްފަ، ދެން އޮންނަ އަހަރު އެބޭފުޅުން އަނެއް ފަހަރުގެ އިންތިޚާބު ކާމިޔާބު ކުރަން ނާޖާއިޒް ގޮތުގަ ކަންތައްތަކެއް.